숨어 사는 삶의 즐거움. 전원에 오래 살다 보니 이제 세속밖에 사람이 되고 말았다. 우연한 기회에 전에 적어두었던 글들을 뒤적이다가 마음에 드는 것이 있기에 기록하여 조그만 책자로 엮고 그 속에 나의 뜻을 붙여 야언이라 이름하였으니 이는 나의 살아가는 모습을 있는 그대로 적은 것이다. 야언이란 전원에 사는 사람의 꾸밈없는 이야기라는 뜻이니 야인을 만나 함께 이야기해 볼 만한 것이라 하겠다. 입속에 세상에 대한 비평을 담지 않고 미간에 번뇌의 그림자를 들여오지 않으면 세속에 살아도 신선이라 이를 것이다. 마음 내키는 대로 꽃이나 대나무를 기르고 성미에 맞게 새나 물고기를 기르는 것. 이것이 바로 살림에 묻혀 사는 사람의 생활이라 할 것이다. 한나라 양자원의 정자에는 배를 몰아 글을 배우러 오는 사람들이 많았고 진나라 도연명의 국학길에는 술병을 들고 찾아와 살인문을 두드리는 손님들이 많았다. 하지만 생각하면 다 번거로운 일. 쏙대밭 속에 묻혀 살던 후한때의 장중울이나 눈 속에 갇혀 있어도 태평스럽게 누워 죽음을 기다리던 후한의 명신 원한의 처지가 차라리 낫지 않겠는가. 모든 병은 고칠 수 있으나 속기만은 고칠 수 없는 것. 다만 책이 그것을 고칠 수 있다. 술을 마시는 데는 진정한 아치가 있는데 그것은 취하는 데 있지 않고 취하지 않는 데에도 있지 않다. 한 잔 술에 얼굴이 발그스름해지는 사람으로는 송나라 소요부를 들 수 있고 흠뻑 취하는 사람으로는 서진의 유백눈을 들 수 있다. 세속을 떠난 이의 고상한 행적과 숨어 사는 이의 절묘한 운치에 대해서 마음에 맞는 친구와 이야기를 나누다 보면 나 또한 절로 신기에 접하게 된다. 소탈한 친구를 만나면 나의 속됨을 고칠 수 있고 통달한 친구를 만나면 나의 편벽됨을 깨트릴 수 있고 박식한 친구를 만나면 나의 고루함을 바로잡을 수 있고 인품이 높은 친구를 만나면 나의 타락한 속기를 떨쳐버릴 수 있고 차분한 친구를 만나면 나의 경망스러움을 다스릴 수 있고 욕심 없이 깨끗하게 사는 친구를 만나면 사치스러워지려는 나의 허영심을 깨끗이 씻어낼 수 있다. 사람이 명예에 대한 욕심을 버리지 못하면 처자식 앞에서도 뽐내고 싶은 법, 그러나 마음속 깊이 숨어있는 그 욕심을 쫓아낸다면 잠을 자도 청초한 꿈을 꿀 수 있을 것이다. 이 일은 어느 정도 마음에 흡족하다고 생각할 때 그만둘 줄 알아야 하고 말은 자기 마음에 흡족하다고 생각할 때 멈출 줄 알아야 한다. 그렇게 하면 허물과 후회가 자연히 적어질 것이다. 어디 그뿐이겠는가. 그 속에 담긴 의미가 또한 무궁할 것이다. 이 일을 주선하다 보면 낭패를 보는 수가 있고 무엇을 좋아하다 보면 결점이 나타나고 욕심에 끌려 지나치게 연연하다 보면 어려운 일에 봉착하게 되고 마는 법이다. 책을 읽는 것은 이로움만 있고 회로움이 없으며 상가물을 사랑하는 것은 이로움만 있고 회로움이 없으며 꽃과 달과 바람과 대나무를 완상하는 것은 이로움만 있고 회로움이 없으며 단정하게 앉아서 고요히 입을 다무는 것은 이로움만 있고 회로움이 없다. 물이 끓고 차의 향기가 맑게 번질 때 마침 문 앞에 손님이 찾아온다. 얼마나 기쁜 일인가. 하지만 새가 울고 꽃이 이우는데도 찾아오는 사람이 없다. 그러나 슬퍼하지 말라. 오히려 거기에 유연한 맛이 있나니 진어는 맛이 없고 진수는 향추가 없는 법이다. 구름은 희고 산은 푸르며 시냇물은 졸졸 바위는 우뚝 새들의 노랫소리를 꽃이 홀로 반기고 나무꾼의 콧노래를 골짜기고 홀로 화답한다. 사방이 이렇듯 고요하니 사람의 마음조차 절로 한가롭구나. 뜻을 다 표현한 다음에 말을 마치는 것은 천하의 지언이다. 그러나 말을 마쳐도 뜻은 다음이 없어 은은한 여운을 남기는 것은 더욱 지언이라 할 것이다. 사람이 살아가면서
하루에 착한 말을 한 가지라도 듣거나 착한 행동을 한 가지라도 보거나 아니면 스스로 착한 일을 한 가지라도 행한다면 그날은 결코 헛되이 산 것이 아니라 할 것이다. 시는 자신의 적성과 능력에 맞게 쓸 일이다. 지나치면 고달파진다. 술도 마음을 부드럽게 하는 정도로 그쳐야 할 일이다. 지나치면 오히려 정신이 혼미해진다. 아름다운 풍류를 즐긴다 해도 지나고 나면 늘 슬퍼지게 마련이다. 그러나 맑고 고요한 시골에서 눈일게 들면 갈수록 더 깊은 정취를 맛보게 된다. 화려한 꽃은 향기가 적고 향기로운 꽃은 색이 화려하지 못하다. 이와 마찬가지로 부귀를 자랑하는 자는 인품의 향기가 없고 인품의 향기를 뽐내는 자는 쓸쓸한 기색이 역력하다. 그러나 군자는 백세의 향기를 전할지언정 한 시대의 아름다운 자태로 남기를 원치 않는다. 한 시대 사람들 모두에게 영합하기 위하여 지은 문장은 훌륭한 문장이라 할 수 없고 한 시대 사람들 모두에게 영합하기 위하여 다듬어진 인물은 참된 인물이라고 할 수 없다. 산속에서 사는 것이 좋기는 좋으나 조금이라도 그것에 매여 연연해 하면 이는 시장 바닥이나 조정 안에서 사는 것과 조금도 다를 것이 없다. 서하를 사랑하는 것이 아취가 있는 일이긴 하지만 조금이라도 이를 탐하는 마음이 있으면 또한 장선치와 다를 것이 없다. 한 잔 술을 마시는 일이 즐겁기는 하지만 한순간이라도 남의 흥취에 따라가게 되면 또한 감옥 속처럼 답답하고 손님을 좋아하는 것이 화통한 일이긴 하지만 조금이라도 속된 흐름에 떨어지게 되면 또한 고해와 다를 것이 없다. 재주가 뛰어난 사람은 공경하고 삼가는 마음을 배울 것이며 총명한 사람은 침착하고 중후함을 배울 것이다. 저숙한 말은 장사치에 어울리고 간드러진 말은 기생에 어울리고 농담은 광대에 어울린다. 사대부가 이 가운데 어느 한 가지라도 관계된다면 위엄을 잃고 말 것이다. 호덕하게 하느냐 아니면 야박하게 하느냐의 여부가 장단의 열쇠가 되고 겸손하게 하느냐 아니면 교만하게 하느냐의 여부가 화복의 열쇠가 되며 부지런하고 검소하냐 아니면 사치하고 게으르냐의 여부가 빈부의 열쇠가 되며 양생을 하느냐 아니면 욕심대로 사느냐의 여부가 사람으로 남느냐 기신으로 돌아가느냐의 갈림길이 된다. 이름을 날리게 되면 반드시 정책을 맡게 되지만 잔재주를 부리게 되면 반드시 뜻밖의 어려움을 당하게 된다. 보통 사람을 보는 요령은 큰 대목에서 나대지 않는가를 살피는 데 있고 호구를 보는 요령은 작은 대목에서도 수월함이 없는가를 살피는 데 있다. 노래와 여자를 너무 밝히면 허겁병에 걸리고 재물과 이익을 너무 밝히면 탐도병에 걸리고 업적을 쌓는 데만 골몰하면 정도를 이탈하는 주작병에 걸리고 명예에만 집착하다 보면 과격하게 일을 처리하는 교격병에 걸리고 삐끗을 배우고자 하는 마음이 지나치면 맹목적으로 남을 모방하는 호루병에 걸린다. 손님들은 흩어지고 대문은 닫히고 바람은 선들거리고 해는 떨어지는데 술동에 남은 술 기울이니 문득 시상이 떠오르네. 산속에 숨어 사는 사람이 바라는 것이 이 밖에 또 무엇이 더 있겠는가. 긴 행랑, 널찍한 정자, 굽이굽이 흐르는 강물, 휘어져 돌아오는 오솔길, 거기 흐드러지게 핀 들꽃, 울창한 대숲, 산새와 갈매기, 그리고 질화로의 향을 사르고 설경을 바라보며 선에 대해 이야기하는 것, 이것이야말로 산중 생활의 진정한 경계요, 담백한 삶의 모습이라 하겠다. 해서는 되는 것이 있고 해서는 안 되는 것이 있는 것, 이것은 세간법이다. 해서 되는 것도 없고 해서는 안 되는 것도 없는 것, 이것은 출세간법이다. 옳은 것이 있고 그런 것이 있는 것, 이것은 세간법이다. 옳은 것도 없고 옳지 않은 것도 없는 것, 이것은 출세간법이다. 사슴은 정을 기르고 거북이는 기를 기르고 학은 신을 기른다. 그래서 장수하는 것이다. 고요한 곳에서는 길을 단련하고 움직이는 곳에서는 신을 단련한다. 군자는
일을 감당할 능력이 없다고 해서 그 사람을 모욕하지 않으며 무식하다고 해서 그 사람을 부끄럽게 만들지 않는다. 그래서 군자에게는 엉망이 적은 것이다. 봄도 장차 저물어 가는데 숲속으로 들어가니 굽은 길은 어슴풀에 뚫려 있고 소나무와 대나무가 서로 마주보고 있다. 들꽃은 향기를 뿜어내고 산새들도 즐겁게 지저긴다. 검은고를 안고 바위에 앉아 두 손으로 곡을 타니 심신은 통하여 통천녀의 신선인 듯 그름 속의 사람인 듯. 뽕나무 밭과 보리밭은 이 아래에서 서로 아름다움을 다투고 장기는 따스한 변표 속에 짝을 이루고 비둘기는 아침 보슬비 속에 노래한다. 전원에 묻혀 사는 사람이 누릴 수 있는 참다운 경치란 이 밖에 더 무엇이 있겠는가. 때로는 스님과 함께 솔밭 바위에 앉아 인과에 대해 이야기를 나누기도 하고 공안에 대하여 설랑설레하다 보면 어느덧 시간을 흘러 소나무까지 끝에 달이 걸린다. 이윽고 길에 비친 나무 그림자를 밟으며 집으로 돌아온다. 마음에 맞는 벗들과 함께 산에 올라 가부좌를 틀고 앉아 내키는 대로 이야기하다가 그것도 따분해지면 발끝에 벌렁 누워 푸른 하늘에 두둥실 떠가는 흰구름을 본다. 그러고 있으면 나도 모르는 사이에 기쁨이 밀려와 스스로 유유자적의 경지에 눈을게 된다.